ตัวแม่นถืกพัดมันหลุด ป๊า นี่ ข้อยก็ยอมแหละ มันถืกจักแนวใดวะ มันได้กัด มันหลุดจาก ตอนนี้ข้อยก็ได้ใส่ไว้เป็นที่เรียบร้อยแล้ว เปลี่ยนมัน โอ้ ถืกแล้วพี่น้อง โอ้ พุ้น หนูท้องขาวนี่ มา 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 กราบทักทายสบายดีเบิดหมู่สู่ผู้สู่คน ยินดีต้อนรับสู่ช่องบ่าวโนดเดินป่า สำหรับมื้อนี้กะบ่าวโนดกะเข้าป่าคือเก่า ไปยามแห้วเนาะ เพราะตอนนี้กะมาแต่ไปถ่ายิงนกกินหมากไม้เนาะ แต่ว่ามากะตอนแลงแล้ว 5 โมงยังเนาะ ก็สิค่ำเลย แต่ว่าโคมยังเฮาก็บ่ได้ถือ แต่ว่าเฮาจะมายามผู้เดียวเลย สองคนก็เมือบ้านเลย เบิ่งกันเลยพี่น้อง อันนี้ก็เป็นบ่อนป่าไม้แปกแล้ว บ่อนกกไม้แปกหั้นแหละแพรว แต่ว่าข้อยมื้อนี้นี่ข้อยจะเมือยามกับกลับเลย กลับแต่ข้อยใส่มื้อวานนี้ 15 ลังเนาะพี่น้อง เฮามาลุ้นกันเบิ่ง ประมาณหรือบ่ล่ะ บ่ฮู้เนาะ นี่ อันนี้เป็นลังทำอิฐ แถวเขายามมาแต่เทิงเนาะ ยามลงไปเลย นี่จะเป็นลังที่สองอยู่นี่ ลังที่สามตัวนี้ แต่ว่าเฮาก็ฟ้าวไปยาม ย้านว่ามันค่ำก่อนเนาะ นี่ลังตัวนี้ลั่นแล้ว แต่บ่มีหยังถืกเนาะ มันลั่นซื่อๆ พี่น้อง บ่มีหยังถืกเนาะพี่น้อง ยามไปครึ่งทางแล้ว บ่มีหยัง ตัวนี้ก็ลั่นซื่อๆ อีกแล้ว ป๊า พี่น้องเอ้ย ตัวแม่นถืกพัดมันหลุด ป๊า นี่ จักมันหลุดได้แนวใดวะตัวนี้นะ เบิ่งหั่นมันกัด โอ้ ข้อยก็ยอมแหละ มันถืกจักแนวใดวะ มันได้กัด มันหลุดจากไสก็บ่ฮู้เลยเนาะ นี่ มันกัดเบิดไม้ตัวเห็ด โอ้ พี่น้องเอ้ย คันบ่แฮงว่านี่ มันก็แฮงเลยคันนี่ จักมันหลุดได้จังใดเนาะ พี่น้องเอ้ย นี่ เบิ่งมันกัดมันกินเลยหั่น ตอนนี้นี่ก็มาฮอดห้วยแล้ว แต่ว่าข้อยยามแห้วก็บ่มีหยังถืกเนาะ มีแต่ตัวแม่นมันหลุด มันหลุดจากมือจากซังบ่ฮู้เนาะ แต่ข้อยจะเมือยามกลับเลยเนาะพี่น้องเอ้ย คือสิบ่มีหยังแหละ ยังอยู่ครับ นี่ยังบ่ทันได้ตัดคันเนาะ ตอนนี้นี่ข้อยยามกลับก็ยังเหลืออีกประมาณ ยังเหลือห้าลัง แต่ว่ามันบ่ถืกแหละ ลังตัว 10 ปลายลัง บ่ถืก ยังแต่ห้าลัง สิพยายามเบิ่งเลย นี่ลังหนึ่งนะ โอ้ ถืกแล้วพี่น้อง โอ้ พุ้น นี่ ถืกแล้วพี่น้องเอ้ย ตัวใหญ่เลย โอ้ นี่ หนูท้องขาวนี่ มา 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 ตัวเดียวแหละพี่น้องเอ้ย ถืกกลับ ยังสี่ลังสุดท้ายอีก ไปลุ้นกันเบิ่ง นี่ บ่อนนี้นี่คือปะ ครับ พอดีมันถืกเลย ทั้งหมดมาตอมอีก ตอนนี้ข้อยก็ได้ใส่ไว้เป็นที่เรียบร้อยแล้ว เปลี่ยนมันเป็นที่เรียบร้อย ก็ข้อยจะเมือยามต่ออีก ยังเหลือสี่ลังสุดท้ายนะพี่น้อง นี่ก็ยังมันตัวข้อยปาดนะ แต่ข้อยบ่ได้ใส่กับ ทางค่อนข้างยาก เด็กกับ ยังเหลืออีกสองลัง อยู่ลุ่มหั่น นี่ ได้แต่ตัวเดียวแหละพี่น้องเอ้ย กับของข้อยใส่ 15 ลังนี่ แต่ว่าข้อยจะเมือ เพราะว่าฝนตกเลย เวลาก็ 5 โมงปลาย ย่านมันค่ำก่อน เอาพี่น้อง สำหรับคลิปนี้ก็จบลงเพียงเท่านี้แหละ อย่าลืมฝากกดไลค์ กดแชร์ และกดติดตามคลิปต่อๆ ไปในเด้อพี่น้อง บาย